އާދެ، މި މެޗުގެ ވެސް ކުރިއަށްދާއިރުގަ ޓެކްނިކަލް ގޮތެއްގަ ތިބޭފުޅުންނަށް މައުލޫމާތު ގެނެސްދިނުމުގަ އަޅުގަނޑާ އެކީގަ ބައިވެރިވާނީ ގައުމީ ފުޓްބޯޅަ ޓީމްގެ ނަގާދިން ހުރަސް ފަހަތުން ދެވަނަ ފަހަރަށް ބަނގްލަދޭޝް ކުޅުންތެރިން ވަރަށް ރަނގަޅު އެޓޭކެއް. ވަރަށް ރަނގަޅަށް ހަމަޖެހިލަން ގޯލް އޭރިއާ ތެރެއިން ހުރަސް ކޮށްދިނީ ފާރު ބޯލުން ކުރިއަށް ފޮނުވާލީ. ރަނގަޅު ތުރޫ ޕާހެއް މިދިނީ އޭރިއާ ތެރެއަށް ލޫތު. ޕެނަލްޓީއެއް ކަމަށް، ޕެނަލްޓީއެއް. ސާނޭގެ ރަން ހަމަ ފާހަގަކޮށްލަން. އެކަމް ފުރަތަމަ ބޯޅައިގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ކަނާތު ފަޅިން ބިލްޑް ކުރި ބޯޅައެއްގަ އިލާން ހަމަ ވަރަށް އެނބުރި އައިސް ކޮންޓްރޯލް ހޯދުމަށްޓަކާ އަދި މުބާރާތުގެ ފުރަތަމަ ގޯލް ޖެހުމަށްޓަކާ ސެންޓޭ ކުރިއަށް ފޮނުވާލި މަތީ ކަނަށް. ގޯލްގެ މަތީ ކަނަށް ފޮނުވާލައިގެން ސެންޓޭ ސްކޯ ކުރީ. މި ރާއްޖޭގެ ސަޕޯޓަރުން އަދަދު ގިނައިންނު. ވަރަށް އިތުބާރާ އެއްކޮށް ހަފްސީ ހަމަ ސެންޓޭއަކީ ހަމަ އަޅުގަނޑުމެންނަށް އެންމެ ފަހުން މި ސީޒަން ގޭމް ކޮންޓްރޯލް ކޮށްގެން ކުޅަމުން ދަނިކޮށް މި ހަމަ ރާއްޖެ ގޭމްގެ ތެރެއިން އެނބުރި އައިސް ކޮންޓްރޯލް ހޯދަން ހަމަ ރަނުގެ ފުރުސަތެއް މި ތަނަވަސްވެގެން މިދިޔައީ. އޭރު ޕެނަލްޓީ އޭރިއާ ތެރެއިން ސެންޓޭ ވުރެ ކުރިން ކީޕަރު މި ފަހަރު. އޭރިއާ ތެރެއިން އިބްރާހިމް ވަހީދު. ކީޕަރު ހުސެން ޝަރީފް. އާދެ، އޭގެ ނަތީޖާއެއް ގޮތުން ގިނަ ކޯނަރުތަކެއް ވަރަށް އެތެރެއަށް ވަންނަނީ މި ގޯލް އޭރިއާ ބޭރުން ހުރަސްކޮށްދިނީ. ވަރަށް ބޮޑަށް ބަނގްލަދޭޝް ކުޅުންތެރިން އެބަ އެޕީލް މައްސަލަ ޖައްސާ އަތުގަ ޖެހުން ކަމަށް. ވަރަށް ބޮޑަށް މައްސަލަ ޖައްސަމުން މިދަނީ ރެފްރީގެ. އެޓޭކް ބްރޭކް ކުރެވޭނީ ރަންތަކަށް އެބަ ބަލަންޖެހޭ. އޭރިއާ ތެރެއަށް ނަގާދިނީ އައިހަމް. ގިނަ ވަގުތު ހަގީގަތުގަ އަތުގަ އޮންނަ ބޯޅަ ތަންކޮޅެއް ސިމްޕަލްކޮށް. އީނާސް ބޮލުން ޖައްސާލި ބޯޅަ މިފަހަރު ބަނގްލަދޭޝް ކުޅުންތެރިޔާ ލިބުނީ. އެންމެ އޭނަ ހުއްޓުވަން ފައުލް ކޮށްފަ މިއޮތީ. މީ އަޅުގަނޑު ފާހަގަކޮށްލި ކަންތައް ހަފްސީ. ހުރި ގައުމީ ޓީމަށް އައުމަށްފަހު މި ފެނިގެން މިދަނީ. ފާރިސް ކުރިއަށް ފޮނުވާލި ބޯޅަ. ރަތް ކާޑެއް މި ދެއްކީ. ވަރަށް ބޭކާރު ކާޑެއް ހަމަ އޮފިޝަލަކަށް ރަތް ކާޑު ދެއްކިތަން މި ފެނިގެން މިދަނީ. މަނިކް އޭރިއާ ބޭރުން ކުރިއަށް ފޮނުވާލި. ވަރަށް ދަނޑިމަތި ކަނާ ދިމާލުން ބޭރަށް. އަބްދުﷲ އުމަރު. ރަބީއަށް އޭނަ ކައިރިން އީނާސް. ރަބީ ކޯނަރު ނަގައިދިނީ ބަނގްލަދޭޝްގެ ކީޕަރު ހުސެން. އެހިސާބުން ކުރިއަށް ފޮނުވާލަން ގަސްތުކުރި ބޯޅައިގެ ބާރެއް ނެތް. ޖައްސާލި ބޯޅަޔާއެކީގަ މެޗުގެ ފުރަތަމަ ހާފްގެ ކުޅުން މި ނިމުނީ 1-0ކުން ރާއްޖެ ކުރީގަ އޮވެގެން. ރާއްޖެއިން ސްކޯ ކުރީ ޕެނަލްޓީއަކުން އަލީ ފާސިރު ސެންޓޭ. ރަހުމާން. އަދި މުޖީބު ރަހުމާން އަރިމައްޗަށް ފަޅި ބަދަލުކޮށްލާ ނަގާ ދިން ބޯޅަ ޕްރޯނީ ގޯލް އޭރިއާ ތެރެއިން ހުރަސްކޮށްދިނީ މީ ވަރަށް ރީއްޗަށް. ފޮނުވާލެވޭތޯ ބަލި އޭރިއާ ރޮނގު މަތިން ކާލު ގޮތަށް ކީޕަރު ހުސެން. ރަބީ. ދެވަނަ ފަހަރަށް ރަބީ ގޯލް އޭރިއާ ތެރެއަށް ނަގާދިން. ކުރިއަށް ފޮނުވާލަނީ. ޕެނަލްޓީ. ބަނގްލަދޭޝްއަށް ޕެނަލްޓީއެއް މި ލިބުނީ. ބަނގްލަދޭޝް ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލި ބޯޅަ އަތުގަ ޖެހުނީ ވަރަށް ބޮޑަށް އުފާ ހަމަ ލަނޑު ޖެހި ކަހަލަ. ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލުގެ ތެރެއަށް ވަދެގެން ނަތީޖާ ހަމަހަމަ ކުރީ މި. އަދި ގޯލުގެ ތެރެއަށް ވަދެގެން ނަތީޖާ ހަމަހަމަ ކުރީ. ޕެނަލްޓީއަކުން ރާއްޖޭން ސްކޯ ކޮށްފަވަނިކޮށް ޕެނަލްޓީއަކުން ބަނގްލަދޭޝުން އިސްލާމް ސީދާ ގޯލްގެ ޑީ އޭރިއާ ބޭރު މުޖީބު ރަހުމާން ކޮންޓްރޯލް ކޮށްލާ ކުރިއަށް ފޮނުވާލީ. ސޮބާ ބޭރު ތެރެއިން އަޑު އިވުނު ބައެއް ފަރާތްތަކުގެ ފާޑު ކިޔުންތައް އަމާޒުވި ތަން ވެސް އަހުމަދު ތޯރިގް އަދި ބަނގްލަދޭޝްގެ އަހިދް ކުރިއަށް ދިން ބޯޅަޔަށް އަރުޖުލް އިސްލާމް ނައްޓާލަން ޖައްސާ. ކުޅުންތެރިން ބަދަލު. ޝަރީފް އަތުން ޖައްސާ. ފޮނުވާލި ބޯޅަ މިފަހަރު ބްލޮކް ވެގެން އައިހަމް ދިފާއުކޮށް ސީދާ މެދުން ކުރިއަށް މި އަރަނީ. ކުރިއަށް މި ޖައްސާލީ އައިހަމް އަށް ދޭން އޭރިއާ ތެރޭ. އައިހަމް އަށް ބޯޅަ ބޭރުވުމުގެ ކުރިން ކޮންޓްރޯލް. ޖައްސާ ބޯޅަ ހުރަސްކޮށްލަނީ އައިހަމް. އައިހަމް. އެއްވަރު ކުރިން ކީޕަރު ކުރިއަށް ނިކުތީ. ރަނގަޅު އެޓޭކެއް އަފްސީ ހަމަ ފެނިގެންދިޔަ. އައިހަމްގެ ރަނގަޅު ރަންނެއް، ބިންމަތީގަ އަޅާގަނެފަ، މި އަސްލުގަ ބޯޅަޔަށް ރީޗު ނުވެވުނުތަން. ނައްސާހުގެ ހަމަ ވަރަށް ރަނގަޅު ޓައިމިންގަ ރަނގަޅު ރަން، އަނެއް ބޯޅަ ހަގީގަތުގަ ރަނގަޅު އެޓޭކެއް ބިލްޑު ކުރި. އެހެންނަމަވެސް ތަންކޮޅެއް ނަސީބު ދަށްކޮށް މިދިޔަ. އައިހަމްއަށް ދޭން ބެލި. އަލީ އާމިން ވެއްޓުނު އިބްރާހިމް މަހުދީ. ބަނގްލަދޭޝް ޓީމުން އިތުރު ބަދަލަކަށް މިދަނީ ނަމްބަރު 19، އެމްޑީ ޕްލަސް އަހުމަދު. ބަނގްލަދޭޝް ބޯޅަ ފައިމާސް އޭރިއާ ތެރެއަށް ވަނީ. މި ވަދެފަ ކުރިއަށް ފޮނުވާލި ކީޕަރު ތިރިކުރި ގޯލް އޭރިއާ ތެރެއިން ކީޕަރު އައިހަމް. އިބްރާހިމް މަހުދީ ވަރަށް ރަނގަޅު ފުރުސަތެއް ގޯލަށް ޖަހަން. އިބްރާހިމް މަހުދީ ނައްޓާފަ ތެރެއަށް ދިޔުން. ސީދާ ބަނގްލަދޭޝް ކުޅުންތެރިޔާ ޒާހިދު ފަޔަށް މި ދިޔައީ ބޯޅަ. އައިޝަމް އައިހަމްއަށް. ފަހަތު ވަރޭފާނު ކެޕްޓަން، ބަނގްލަދޭޝް ކެޕްޓަން މަނިކް. އައިހަމް. އިއްބެ، އިބްރާހިމް މަހުދީ. އޭރިއާ ތެރެ، އޭނަ ރަބީގެ ނައްޓާފަ ތެރެއަށް ވަދެފަ ކުރިއަށް ފޮނުވާލަނީ. ކީޕަރު ދިފާއު ކުރި. ކީޕަރު. މަނިކް ބޯލުން ކުރިއަށް ފޮނުވާލި. ގޯލާ އަމާޒު ނުވި. އައިހަމް. ހުރަސްކޮށްލި ބޯޅަ އަނެއް ފަޅިން އަނެއްކާވެސް އައިހަމް. އަނބުރާލާ ކުރިއަށް ފޮނުވާލި ބޯޅަ ފާރު ގޯލާ އަމާޒު. ނެޓު އިތުރު ވަގުތު. ބަނގްލަދޭޝް ސަޕޯޓަރުން މިހާރު ކޮންމެސް ވަރަކަށް.